ตี้ 13 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 12 เหนือ ขึ้น 7 ค่ำ เดือน 12 เหนือ ขึ้น 7 ค่ำ พร่ำว่าเป๋นวันจันทร์ เวลาตี 3 กับ 9 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านสาธุชนทุกคนทุกท่าน ในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันพุธ วันอาทิตย์ 1 ชั่วโมง วันจันทร์ 1 ชั่วโมง วันคาร 1 ชั่วโมง แล้วก็วันพุธเกิ่งชั่วโมง จะไปปะกั๋นแถมกำก็ตี 5 เถิง 6 โมง จันทร์เถิงศุกร์ อันนี้ปะกั๋นตี 5 เถิง 6 โมง เว้นวันอาทิตย์ ก็รายก๋านนี้ก็มีผู้ฮับผิดชอบอยู่สองต๋น สลับสับเปลี่ยนกั๋น มีอาตมาภาพฮับผิดชอบติ๊ดจันทร์คารพุธ แล้วผัดศุกร์เสาร์ก็เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย ส่วนภาคก๋างวันนั้นก็จันทร์เถิงศุกร์ ช่วงบ่าย 3 ก็เป๋นก๋านเตสน์ธรรมของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เปิ้นเอาธรรมมาเตสน์ แต่ละเรื่อง แต่ละต๋น แต่ละองค์ ในช่วงก๋างพรรษา เปิ้นเอาธรรมมาเตสน์หื้อกับป้อแม่ศรัทธาญาติโยมตังหลายได้ฟัง มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมตังหลายได้ไหว้พระ แล้วก็ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้ว ไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ของเฮา กราบพระเรียบร้อย ต่อนี้ไปกะขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า ต่อไปก็ฮับปอนเสียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภ ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระได้ฮับปอนไปแล้ว ก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ จุ่มอกเย็นใจ๋ สบายใจ๋ดีแล้วบ่ ม่วนใจ๋ดีแล้วเนาะ ต่อไปก็มาฟังธรรมะกั๋น ธรรมะเจ๊านี้ ได้หื้อหัวข้อสองอย่าง หัวข้อตี้นึ่ง หื้อหัวข้อว่า ชีวิตสมบูรณ์ด้วยก๋านหื้อ แล้วหัวข้อตี้สอง หื้อหัวข้อว่า เวลากับชีวิต เวลากับชีวิตนั้นเป๋นจาใด ชีวิตสมบูรณ์ด้วยก๋านหื้อนั้นเป๋นจาใด ก็ฟังกั๋นไป หลับไปตวยก็ได้ บ่เป๋นหยัง บางท่านก็ตื่นมาแล้ว ตั้งแต่ตี 2 ตี 3 บางท่านก็ยังสะลึมสะลือ เปิดวิทยุละไว้ตะคืน เผื่อมาเถิงตี 3 ก็ได้ยินเสียง อาตมาจะฮ้องลุกปุ้น ตี 5 บึดก่อน เดี๋ยวก็เว้น 1 ชั่วโมง วันนี้วันจันทร์ ก็เป๋นธรรมะภาคภาษาไตใหญ่ โดยตุ๊ลุงโอ วัดเชตวันดอยหล่อ ปี้น้องไตใหญ่นี่เปิ้นก็ฟังนักนะ แม่อาย ไชยปราการ เมืองฝาง ตังดอยหล่อ สันป่าตอง แม่วางนี่ก็มีนักอยู่ โอ้ หลายปันครอบครัว ปี้น้องไตใหญ่ เปิ้นจะฟังกั๋น ช่วงเวลาตี 4 เถิงตี 5 ทุกวันจันทร์ ญาติโยมท่านตังหลาย เคล็ดลับอย่างนึ่งในก๋านสร้างความสุขหื้อกับชีวิต ก็คือก๋านมีความสมดุล ความสมดุลนั้นมีหลายอย่างหลายด้าน ยกตั๋วอย่าง สมดุลระหว่างสมองกับหัวใจ๋ หรือว่าเหตุผลกับความฮู้สึก ความสมดุลระหว่างจีวิตส่วนตั๋วกับจีวิตส่วนรวม สมดุลระหว่างงานกับก๋านพักผ่อน แต่บ่มีอะหยังตี้จะเป๋นเรื่องพื้นฐานนักเต้ากับความสมดุลระหว่างก๋านฮับกับก๋านหื้อ หรือก๋านได้กับก๋านสละ ก๋านหื้อตาน หายใจ๋เข้า แต่บ่ยอมหายใจ๋ออก ก็มีเป๋นอันว่าจะต้องเสียชีวิต กิ๋นนักแต่บ่ยอมออกก๋ำลัง โรคก็ถามหา ทำนองเดียวกั๋น ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง ถ้าเฮาเอาแต่เก็บสะสม บ่ยอมแบ่งปั๋น ก็เยียะหื้อชีวิตนั้นขาดความสมดุล ในตี้สุดก็เป๋นตุ๊กข์ ก๋านเอาแต่ฮับ แต่บ่ยอมสละ บ่ยอมหื้อ เป๋นก๋านเยียะก๋านทำตี้สวนทางกับวิถีธรรมชาติ ต้นไม้นั้นบ่เกยเป๋นผู้ฮับฝ่ายเดียว เถิงแม้จะเปิ้งน้ำจากฟ้าจากฝน ดูดปุ๋ยจากดิน แต่ในเวลาเดียวกั๋น ต้นไม้ก็คายออกซิเจน คายน้ำหื้อกับฟ้า ละใบกิ่งหื้อมันผ ผุเน่ากลายเป๋นปุ๋ยคืนสู่ดิน บ่ใจ้ก้าเต้าอี้นะ ยังมีดอกมีหน่วย หื้ออาหารแก่มนุษย์แก่สรรพสัตว์ รวมไปจ๋นเถิงหื้อฮ่มเงาแก่ทุกชีวิต อย่างเดียวกั๋นกับลำห้วย เมื่อได้น้ำจากภูเขาก็ส่งต่อมาจ๋นเถิงผืนแผ่นดินตังลุ่มเป๋นทอดๆ จ๋นก๋ายเป๋นแม่น้ำสายใหญ่ คนก็ได้ใจ๊ได้กิ๋นได้ประโยชน์นักมากมาย ท่านผู้ฟังญาติโยม ท่านสาธุชนทั้งหลาย วิธีแห่งก๋านฮับแล้วก็ก๋านหื้ออย่างนี้ เยียะหื้อเกิดความสอดคล้องประสานธรรมชาติ แล้วก็ทำหื้อโลกนั้นน่าอยู่ หมู่มนุษย์เฮาก็อย่างเดียวกั๋น จะมีความสุข แล้วก็มีชีวิตตี้สอดประสานกั๋น สอดคล้องกั๋น จะมีชีวิตตี้ดีได้ ก็ได้ด้วยก๋านหื้อเป๋นสิ่งสำคัญ ด้วยเหตุนี้ ตานก็เลยเป๋นธรรมะข้อต้นๆ ในพระพุทธศาสนา บ่มีกำสอนเรื่องบุญกิริยาวัตถุ สังคหวัตถุ หรือแม้แต่ทศพิธราชธรรม ปรากฏกำว่าตานเริ่มต้นโดยทั้งนั้น บ่ว่าจะเป๋นกำสอนในเรื่องใด บ่มีนี่ตึงมี มีหมด บุญกิริยาวัตถุก็ปรากฏกำว่าตานเป๋นเบื้องต้น สังคหวัตถุ ทศพิธราชธรรมก็เริ่มต้นโดยตาน ตานคือความเสียสละแบ่งปัน เยียะหื้อชีวิตนั้นมีความสมดุล เพราะตั้งแต่เฮาเกิดมา เป๋นผู้ฮับฝ่ายเดียว ร่ำร้องเรียกร้องฮ้องหา ตึงอาหาร ตึงของกิ๋นของเล่น ตึงเวลา ตึงเงินทอง ตึงความฮักจากป้อจากแม่จากปี้น้อง ตลอดจ๋นเถิงความฮู้จากครูบาอาจ๋ารย์ ฉะนั้นเมื่อเฮาเจริญเติบโตใหญ่ขึ้นมา เฮาก็ควรจะเป๋นผู้ตี้เสียสละ เป๋นผู้ตี้หื้อพ่อง บ่ใจ้เปื้อทดแทนบุญคุณ หรือว่าตอบแทนโลกเต้าอั้น แต่ก็ยังเยียะหื้อเฮามีความสุขตวย ก๋านฮู้จักหื้อ ก๋านฮู้จักเสียสละแบ่งปัน ตั๋วนี้ก็จะจ้วยปรับใจ๋ของเฮา บ่กึ๊ดแต่จะเอาฝ่ายเดียว จิตตี้กึ๊ดจะเอาเนี่ยเป๋นจิตตี้เป๋นตุ๊กข์ง่าย เพราะว่าถูกเผาลนด้วยความโลภเป๋นอาจิณ ต้องดิ้นรนไล่ล่าหาสิ่งต่างๆ มาครอบครองบ่หยุดหย่อน แม้ได้มานักมากมายเต้าใดก็บ่ปอ อยากได้อีกเพิ่มขึ้นอีก ก็เลยต้องเซาะแสวงหา ต้องดิ้นรนไขว่คว้า ในตี้สุดก็หาความสงบสุขได้ยาก ส่วนก๋านหื้อก๋านสละแบ่งปันนั้น จ้วยลดทอนความโลภ บรรเทาความหันแก่ตั๋ว หากสิ่งตี้หื้อนั้นเป๋นทรัพย์หรือว่าวัตถุ ก็จ้วยหื้อเฮาละความยึดมั่นถือมั่น ว่าตั๋วกูของกู ธรรมดาคนเฮานี่หวงแหนในทรัพย์สมบัติ เพราะสำคัญมั่นหมายว่าสิ่งเหล่านี้เป๋นของฉัน ความสำคัญมั่นหมายตี้ว่ามานี้ เป๋นตี้มาแห่งความตุ๊กข์ทั้งนั้น เพราะมันสวนทางกับความจริง ความจริงคือบ่มีหยังตี้เป๋นของเฮา บ่ใจ้เป๋นของเฮาแต๊ แม้กระทั่งร่างกายของเฮานี่ บ่ว่าจะเป๋นร่างกายตี้ประกอบไปด้วยธาตุสี่ ขันธ์ห้า อายตนะหก แม้กระทั่งลมหายใจ๋ทั้งหมด บ่ใจ้ของเฮาแต๊จริง ถ้าเป๋นของเฮาแต๊จริงนี่ต้องอยู่กับเฮาตลอดไป พิจารณาดูแล้วนี่ บ่มีอะหยังตี้จะอยู่กับเฮาได้ตลอด หากมันบ่จากเฮา เฮาก็เป๋นฝ่ายตี้จะจากมันไป ตี้สำคัญก็คือ ทันทีตี้เฮายึดมั่นว่าเป๋นของเฮา ตั๋วเฮาต่างหากตี้จะก๋ายเป๋นของมัน ตกเป๋นทาสของมัน เฮาอาจจะล้มป่วยหรือว่าจากมันไป ยกตั๋วอย่าง เส้นเลือดในสมองแตกกา หัวใจ๋วายกา รถถูกขโมย ทรัพย์สินถูกโกงเนี่ย หากเฮาบ่จากเพราะมัน ในยามตี้เฮาใก้จะจากดับจิต เฮาก็อาจจะกระสับกระส่ายเพราะหวงแหนทรัพย์เหล่านั้น ในตี้สุดก็อาจจะไปสู่ทุกขติได้ ถ้าเฮาใค่คลายความยึดมั่นถือมั่นในตั๋วกูของกู สิ่งแรกตี้ทำได้ง่ายตี้สุดคือก๋านหื้อตาน หากเป๋นก๋านหื้อตี้แต๊จริง คือหื้อโดยตี้บ่หวังอะหยังเข้าตั๋วเลย บ่ว่าจะเป๋นก๋านหื้อแก่ใผก็ต๋าม ตั๋วนั้นจะจ้วยบรรเทาความยึดมั่นถือมั่นอย่างตี้ว่ามา จ้วยหื้อใจ๋ของเฮาโล่งเบาสบาย แช่มชื่นเบิกบาน อันนี้คือความหมายตี้แต๊จริงของกำว่าบุญ บ่าเดี่ยวนี้ ญาติโยม เวลาท่านตังหลายไปทำบุญหื้อตาน คนก็จั้งนึกเถิงโจคลาภ นึกเถิงความมั่งมี โดยสรุปก็คือเอาสวย เอารวย เอาฉลาด หื้อสมปรารถนา แต่อันนั้นเป๋นอานิสงส์อย่างนึ่งของตาน แต่หาใจ้อานิสงส์สูงสุดของตาน ประโยชน์สูงสุดตี้สามารถเกิดขึ้นได้จากก๋านตานนั้นก็คือ คลายความยึดมั่นถือมั่น ขจัดความตระหนี่ตี้มีอยู่ในตั๋วกูของกู คือก๋านลดละความโลภ ถ้าหื้อตานโดยความหวังโจคลาภ ก็บ่ได้จ้วยหื้อบรรลุเถิงประโยชน์อย่างตี้ว่ามา เพราะเป๋นก๋านหื้อตี้เจือปนด้วยความโลภ นอกจากก๋านหื้อทรัพย์สมบัติแล้ว เฮาควรหื้ออย่างอื่นตี้มีคุณค่าตวย หื้อเวลา หื้อสติปัญญา หื้อก๋ำลังก๋าย ก๋านจ้วยเหลือผู้ตี้ตุ๊กข์ยาก แม้บางครั้งต้องประสบกับความเหน็ดเหนื่อย ความบ่สะดวก แต่เฮาสัมผัสได้เถิงความสุขใจ๋ ความปีติ ความแช่มชื่นตี้เกิดจากภายใน เป๋นความสุขตี้ละเอียดกว่าความสุขตี้เกิดจากความสนุกสนาน ความสุขตี้เกิดจากก๋านเสพตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตี้มันเป๋นสิ่งเจือปนด้วยอบายมุข ญาติโยมว่าแม่นก่อว่า เมื่อเฮานึกเถิงตั๋วเก่าน้อยลง นึกเถิงคนอื่นนักขึ้น เฮาจะมีความสุขได้ง่าย อาสาสมัครได้เล่าว่า ตั๋วเขาเป๋นไมเกรน ต้องกิ๋นยาทุกวัน เจ็บหัวเมื่อใดก็เจ็บหัว เถิงเวลาก็เจ็บหัว บ่ฮู้สาเหตุ ต้องกิ๋นยาตึงวันนะ แต่หลังจากตี้มาเป๋นจิตอาสา แอ่วหาคนป่วยคนไข้ ไปนวด ไปมอบของ ไปมอบสิ่งของบำเบินบำนาญ อาก๋านเจ็บปวดนั้นก็หาย เพราะว่าไปหันคนอื่นตี้ลำบาก แล้วก็ทุ่มเทเป๋นจิตอาสา ลืมกิ๋นยาไปเลยนะ เพราะจิตมันฟอกหื้อใส แต่ถ้าอยู่บ่ดายบ่ดายมันก็เจ็บหัว แต่ถ้าไปเยียะทำอันนั้นอันนี้ตี้มันทำหื้อตั๋วเองมีความสุข ร่างก๋ายของเฮาก็จะหลั่งสารอย่างนึ่งตี้ทำหื้อสมองมีความสุข ยิ้มแย้มแจ่มใส สุขจากก๋านได้สละ ส่วนคนเฒ่าคนนึ่งก็เปิดใจ๋ว่า โอ้ หลังจากตี้ไปสมัครเป๋นจิตอาสา ไปจ้วยงาน บ่ว่างานวัด งานโฮงเฮียน งานสาธารณะ อะหยังกู้อย่างอะ มันมีความฮู้สึกดีๆ บ่มีความฮู้สึกว่าตั๋วเองไร้ค่า ก๋ายเป๋นว่าตั๋วเองมีค่า งานใดบ่ไปก็เป๋นว่า งานนั้นกร่อย ต้องไปจ้วยเปิ้น อย่างน้อยก๋ำลังบ่มีก็ไปนั่งดู นั่งแนะนำ นั่งบอกกล่าว ท่านผู้ฟังญาติโยม น้ำตี้บ่ถ่ายเทย่อมก๋ายเป๋นน้ำเน่า ชีวิตคนเฮาบ่ฮู้จักหื้อ ก็คือชีวิตตี้หม่นหมอง บ่มีสุข ความสุขตี้แต๊บ่ได้เกิดจากก๋านเสพหรือว่าก๋านมีนักๆ แต่ความสุขตี้แต๊อยู่ตี้ก๋านได้สละแบ่งปั๋น เริ่มต้นจากก๋านสละวัตถุสิ่งของ สละอารมณ์ สละความยึดมั่นถือมั่น สละได้คือสละ สละคือสละ สละวาง สละวางได้นักเต้าใด ก็จ้วยหื้อเฮาเบา อยู่ในโลกนี้อย่างผาสุก บ่เต้าแต่นั้น ก็จะเยียะหื้อเฮาจากโลกนี้ไปอย่างสงบสุขนะ ท่านผู้ฟังญาติโยม คนส่วนใหญ่นี่ บ่ล่ำตี้จะเอาใจ๋ใส่เกี่ยวกับเวลานักเต้าใด แล้วก็จะบ่ได้หื้อความสนใจ๋ว่าเวลาน่ะจะมีผลกระทบต่อชีวิตของเฮาอย่างใด บางคนก็เลยปล่อยเวลาหื้อผ่านไปกับสิ่งตี้มันไร้สาระ บ่มีแก่นสาร ตั้งแต่เกิดมา เฮาก็ใจ๊เวลาในก๋านศึกษาฮ่ำเฮียน บำรุงบริหารร่างก๋าย ก๋านอู้ ก๋านนอนหลับพักผ่อน ก๋านทำงาน ก๋านแอ่วเที่ยวเตร่สนุกสนานไปแต่ละวัน วันนึ่งก็เมินหลายชั่วโมง โดยตี้เฮาบ่ได้เฉลียวใจ๋เลยว่า ขณะตี้เวลามันล่วงเลยไปนั้น เวลามันได้เอาสิ่งตี้มีก้า สิ่งตี้สำคัญ พรากเฮาไป ตี้สำคัญต่อก๋านแสวงหาแก่นสารของชีวิต คือก๋านสั่งสมบุญบารมี เปื้อเข้าเถิงมรรคผลพระนิพพาน มีความจริงเกี่ยวกับเวลาตี้ส่งผลกระทบต่อชีวิตเฮาทุกคน บ่ว่าใผ แม้กระทั่งต๋นตั๋วอาตมาภาพตี้อู้อยู่นี้ โยมตี้ฟัง ป้อจายแม่ญิง คนเฒ่าละอ่อน คนอยู่ตี้ไหน วัยใด เพศใด บ่ว่าจะชอบใจ๋หรือบ่ชอบใจ๋ก็ต๋าม จะยอมฮับหรือปฏิเสธก็ต๋าม ในตี้สุดก็ต้องประสบ อย่างน้อยก็มีห้าอย่างนี้ ห้าอย่างนี้คือหยัง ญาติโยมท่านผู้ฟัง อย่างตี้นึ่ง เวลาผ่านไปแล้ว ผ่านแล้วผ่านเลย สอง เวลานำเอาความสดใส ความแข็งแรงจากเฮาไป สาม เวลานำความชรามาสู่ สี่ เวลานำโอกาสดีๆ ของชีวิตล่วงเลยไป ห้า เวลาได้นำความพลัดพรากสูญเสียมรณะภัยมามอบหื้อเฮา บ่ว่าหลับว่าตื่น บ่ใจ้ว่าเฮาหลับแล้วมันจะหยุดเต้าอั้น มันก็เดินหน้าของมันไป จาก 4 ทุ่ม 5 ทุ่ม ตี 1 เตี้ยงคืน ตี 3 เดี๋ยวนี้ก็ตี 3 เกิ่ง มันก็ไปติ๊กๆ อันตี้นึ่ง เวลาผ่านไปแล้วย่อมผ่านเลยไป แม้เรื่องนี้จะเป๋นความจริงตี้ทุกคนฮู้ดี แต่เฮาบ่ค่อยมีใผสังเกตว่าทุกวินาทีนี่นะ ตี้มันคลืบคลานเคลือบคลานผ่านไปนี่ มันกระทบอะหยังกับชีวิตเฮาพ่อง ถ้าเฮาทำดีเนี่ย ญาติโยมเฮาก็กึ๊ดแล้วว่า เออ มันก็มีความสุข ถ้าเฮาทำบ่ดี เฮาพิจารณาแล้ว เออ กึ๊ดกิ๋นแหนง แต่ว่าเฮาทำบ่ดี ท่านผู้ฟัง เวลามันก็ผ่านไป ผ่านไป มานั่งเสียดาย โอ้ เสียดาย ฮู้อย่างอี้เฮาทำตึงดี ฮู้อย่างอี้เฮาบ่ทำตึงดี ถ้ากึ๊ดเถิงความดี โอ้ ฮู้อย่างอี้เฮาลืมทำตึงดี ต๋อนนั้น นะ แต่ถ้าเป๋นความบ่ดีก็มานึก เออ ฮู้อย่างอี้ โอ้ ฮู้อย่างอี้ตึงบ่ไปตวยเขา ฮู้อย่างอี้ตึงบ่ทำตวยเขา ฮู้อี้ตึงบ่เยียะเหมือนเขา ก็มานั่งอยู่นั่น เพราะเวลามันก็ผ่านแล้วผ่านเลย จากวันนึ่งสู่วันนึ่ง จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน ถ้าเป๋นความดีเฮาก็มานั่งกิ๋นแหนง เออ เสียดายแต๊ เฮาบ่ได้ตัดสินใจ๋ทำอย่างเปิ้น เออ เปิ้นทำความดีกั๋น เฮาหยังมาเสียดาย เสียดาย เฮาบ่ได้ตื่นไหว้พระ ค่ำมาเฮาบ่ได้ไหว้พระสวดมนต์ เฮาบ่ได้ประกอบก๋านกุศลอันใด เฮาไปมุ่งแต่ว่าทำบ่ดี กึ๊ดอะหยังตี้เป๋นเพียงสิ่งตี้เป๋นอกุศล แม้นเวลามันก็ผ่านไป เมื่อเวลาผ่านไปมันก็สะสมอะหยังไว้ในใจ๋ของเฮานี้ ถ้าเฮากึ๊ดดีมันมีแต่สิ่งดีๆ สะสม กำกึ๊ดกา ทัศนคติ แนวกึ๊ดกา อะหยังกา มันก็จะแพร่งพายออกมาตางกำอู้กำจ๋า ตางกับก๋านกระทำ แต่ถ้าเฮากึ๊ดบ่ดี สั่งสมไปติ๊กๆ สั่งสมเข้า สั่งสมเข้า มันก็เป๋นความบ่ดีตี้หมักหมมอยู่ในใจ๋ มันก็ส่งออกมาสู่พฤติกรรม บ่ว่าพฤติกรรมตางกิริยามารยาท ก๋านอู้ก๋านจ๋า รวมไปจ๋นเถิงความกึ๊ดต่างๆ ตั๋วเวลานี่เป๋นตั๋วสะสม ต้นไม้ก็อาศัยเวลาสะสมจ๋นเถิงเติบใหญ่ มนุษย์เฮาก็สะสมเรื่องเวลานี่นะ ท่านผู้ฟัง มันกระทบต่อชีวิตเฮา ข้อตี้สอง เวลาได้นำเอาวัยสดใสความแข็งแรงจากเฮาไป เมื่อเวลาผ่านไปอายุวัยของแต่ละท่านแต่ละคนก็เพิ่มนักขึ้นต๋ามลำดับ แต่เฮาสังเกตบ่หัน เนื่องจากความเปลี่ยนแปลงเหล่านี้มันไปอย่างจ๊าๆ มันก้อยๆ ไปเคลือบคลานเข้าไป ในตางพระพุทธศาสนาว่าสันตติ คือก๋านสืบต่อ มันเกิดดับเกิดดับต่อเนื่องกั๋น ยกตั๋วอย่างตี้หันได้ชัดเป๋นรูปธรรมก็คืออย่างเส้นผมบนหัวของเฮาเนี่ย เมื่อก่อนมันดกดำ เออ ก็มีเส้นผมใหม่ขึ้นมาแตนแถม เมื่อเซลล์ผิวหนังหลุดออกไป ก็เกิดเซลล์ใหม่ขึ้นมาแตน อันเนี้ยลักษณะก๋านสืบต่อกั๋นต่อเนื่องกั๋น เยียะหื้อคนส่วนใหญ่บ่หันความเปลี่ยนแปลงตี้เกิดขึ้นกับตั๋วเอง แต่เมื่อเวลาผ่านไปเมินๆ หลายปี๋ ก็สังเกตหันว่า เออ วัยของเฮานี่มันเปลี่ยนแปลงไปแล้วลู จากวัยละอ่อนเด็กเล็กมาเป๋นเด็กโต จากเด็กโตโตก็มาเป๋นวัยรุ่น จากวัยรุ่นมาเป๋นวัยทำงาน จากวัยทำงานมาเป๋นวัยผู้ใหญ่ จากวัยผู้ใหญ่ก็เข้าสู่วัยชรา ซึ่งกว่าเฮาจะฮู้สึกว่าตั๋วเองเปลี่ยนแปลง เวลามันก็ผ่านไปหลายปี๋แล้ว พร้อมกับความสมบูรณ์แข็งแรงของร่างกายของเฮานั้น ก็เริ่มเสื่อมถอยลงไปตวย ข้อตี้สาม เวลาได้นำความชรามามอบหื้อ ความชราหมายถึงความแก่ง่อมของร่างกาย ความคร่ำคร่า ความเสื่อมอายุ เมื่อความชรามาถึง คนส่วนใหญ่จะเริ่มฮู้สึกได้จากความเปลี่ยนแปลงจากสรีระร่างกายของตั๋วเอง ความแข็งแรงตี้ลดน้อยลงไป บ่มีบ่ามีแฮง จะเดินจะเตียวก็ยากลำบาก แข้งมันหยังมันหนัก มันหยังมันยกบ่ใค่ขึ้น มือตี้เกยแข็งแรง มันหยังมายกครัวบ่ใค่ได้เหมือนแต่ก่อน นะ ยกขึ้นสูงแต๊ก็บ่ได้ แต่แม้อย่างนั้นก็ยังมีคนน้อยตี้จะย้อนมาพิจารณาว่า เออ ตลอดเวลาตี้ผ่านมา ตั๋วเฮาเองได้สั่งสมบุญบารมีได้นักน้อยเต้าใด เป๋นไปเปื้อก๋านบรรลุเป้าหมายของชีวิตก่อ ได้ทำหรือยัง เผื่อฮู้คิงน้ำปิงปอแห้ง เออ เผื่อจะฮู้จักบาปบุญคุณโต้ษก็ ตั๋วเองก็เฒ่านักแก่ โรคภัยไข้เจ็บรุมเร้า เมื่อหนุ่มเมื่อก่ำก็บ่เยียะบ่ทำ แต่เมื่อถึงวัยชรา บางคนถึงวัยชราก็ยังบ่ฮู้ตั๋วเตื้อ ก็ยังเกื้อกั๋วกับสิ่งบ่ดี ยังไปหลงมัวเมากับสิ่งตี้มันเป๋นอบายมุขอยู่ เพราะบ่ฮู้ เพราะหลงว่าตั๋วเองจะบ่เฒ่าบ่แก่นั้น บ่ยอมรับ มันเฒ่าไปตึงวัน ข้อตี้สี่ เวลานำโอกาสดีๆ ของชีวิตหื้อล่วงเลยผ่านไป เพราะเวลาตี้เหมาะสมและดีตี้สุดตี้สร้างบุญบารมีได้ก็คือ ต๋อนเมื่อเฮายังเป๋นหนุ่มเป๋นสาวนะ เดินเหินสบาย วัยสดใส มีร่างกายสมบูรณ์แข็งแรง แต่คนเฮาจ๋ำนวนนักกลับใจ๊เวลาในระยะนี้กับสิ่งตี้มันบ่ใจ้แก่นสารสาระ กับสิ่งตี้มันเป๋นอกุศล เป๋นอบายมุข แตนตี้จะเฮ่งขวนขวายสร้างบุญกุศลหื้อนักขึ้นไป บางคนถึงกับมีความหันผิดไปว่า ก๋านรอหื้อแก่เฒ่าก่อน ก้อยเข้าวัดเข้าวา ก้อยทำบุญ ก๋านเข้าวัดเข้าวา ก๋านฟังธรรมนั้นบ่ใจ้วัยเฮา เป๋นวัยคนเฒ่า ซึ่งหลายคนนี่เข้าใจ๋อย่างนี้ แล้วก็หลายคนก็เลยบ่มีโอกาส มีชีวิตไปจ๋นเถิงเฒ่า เพราะหยัง บางทีก็มีอุบัติเหตุของชีวิต พรากไป หรือถ้าว่าเถิงบ่มีบ่ามีแฮง ก็เยียะอย่างตี้กึ๊ดไว้ ก็เป๋นตี้น่าเสียดาย ถ้าป่อยโอกาสดีๆ ของชีวิตหื้อมันหลุดไป เพราะความประมาทของตั๋วเอง ข้อตี้ห้า เวลาได้นำชราแล้วก็ได้นำมรณะภัยมาหื้อ มรณะภัยคือความต๋าย อันนี้เป๋นความจริงแน่นอนสำหรับทุกคน ในขณะตี้เวลาผ่านเลยไป มันก็ส่งผลกระทบต่อชีวิตของแต่ละคน มันบ่เหมือนกั๋น แต่ตี้เหมือนกั๋นก็คือว่าทุกชีวิตล้วนก๋ำลังเดินเข้าสู่จุดสุดท้าย ซึ่งก็คือมรณะภัยคือความต๋าย เมื่อมรณะภัยมาเถิง สำหรับผู้ตี้บ่ได้สร้างความดี เพราะมัวป่อยโอกาสดีๆ ในชีวิตผ่านเลยไป ก็ประสบกับวิบากตี้ตั๋วเองทำไว้ โดยบ่อาจจะย้อนเวลาปิ๊กไปแก้ไขอันใดได้แล้ว เหมือนดังตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสไว้ในสูตรนึ่ง จื้อว่าเทวทูตสูตร พระองค์ได้ตรัสไว้ในเทวทูตสูตรว่า ผู้ตี้ประมาท ทำบาปไว้ในคราวมีชีวิต เมื่อละโลกไป พญายมจะถามเขาว่า ต๋อนมีชีวิตอยู่ในเมืองมนุษย์ได้หันเตวทูตตังห้าก่อ เตวทูตตังห้าก็คือละอ่อนตี้เกิดใหม่ คนแก่ คนเจ็บ คนตี้ถูกลงโต้ษจองจ๋ำ แล้วก็คนตี้ต๋าย หันก่อ เมื่อเขาตอบว่าหัน พญายมก็จะถามเตือนสติต่อไปแถมว่า ตั๋วท่านนั้นก็มีสติดี เป๋นผู้ใหญ่แล้ว เกยกึ๊ดพ่องก่อ ว่าตั๋วเองต้องเกิดแก่เจ็บต๋าย ถูกลงโต้ษเมื่อทำความบ่ดี แล้วก็มีความต๋ายเป๋นธรรมดา เกยกึ๊ดพ่องก่อ ควรตี้จะทำความดีตางก๋ายวาจาใจ๋ เมื่อเขาตอบว่า เออ ก็ลืมกึ๊ดไป เพราะมัวเมาประมาท พญายมก็จะบอกกับเขาว่า เออ เอ้ย มหาจ๋ำเริญ ตั๋วท่านบ่ได้ทำความดีตางก๋ายวาจาใจ๋ไว้ เพราะมัวเมาประมาท ดังนั้น เหล่านายนิรยาบาลก็จักลงโต้ษ โดยอาก๋านตี้ประมาท ก็บาปกรรมเหล่านั้นแหละ บ่ใจ้มารดาทำหื้อท่าน บ่ใจ้บิดาทำหื้อท่าน บ่ใจ้ปี้น้องใผเยียะหื้อ บ่ใจ้ปี้น้องแม่ญิงทำหื้อ บ่ใจ้ปี้น้องป้อจายทำหื้อ บ่ใจ้มิตรสหายทำหื้อ บ่ใจ้สมณะจีพราหมณ์ทำหื้อ บ่ใจ้เตวดาตี้ไหนทำหื้อ ท่านทำตั๋วเองไว้ ต้องไปเสวยวิบากตี้ตั๋วเองทำ นั่น ท่านผู้ฟัง ฉะนั้น เวลาก็เลยมีคุณค่าสำหรับทุกชีวิต แล้วก็แม้เวลาจะเดินไปโดยตี้เฮาบ่ฮู้สึกตั๋วก็ต๋าม เฮาก็ต้องพยายามพิจารณา เปื้อใจ๊เวลาตี้มีอยู่ในปัจจุบันนี้หื้อเกิดประโยชน์แก่ชีวิตเฮาหื้อได้นักตี้สุด ศรัทธาญาติโยมท่านสาธุชน อันนี้ก็ฝากป้อแม่ศรัทธาญาติโยมท่านสาธุชนท่านตังหลายไว้เพียงเต้าอี้ ต๋อนนี้เวลาตี 3 กับ 46 นาที 46 47 นาทีนะ โอ้ บางท่านก็ฟังจ๋นหลับไป บางท่านก็ฟังก็เพลิดเพลินม่วนใจ๋ดีอี้เนาะ เอา ขอประชาสัมพันธ์เหียสักเล็กน้อย วันนี้วันตี้ 13 เป๋นวันห่อ วันดา วันโกน วันพูก 14 7 ค่ำวันนี้ 8 ค่ำวันพูก เดือน 12 ก็ใผจะตานทำบุญหื้อญาติปี้น้องก็ทยอยไปตาน New Normal บ่จ๋ำเป๋นตี้จะต้องเอาไปค้อนกั๋นวันเดือนเป็ง 12 เป็งอย่างเดียว เพราะว่าเป๋นก๋านกระจายคนบ่ได้กระจุก แถมอย่างนึ่งก็ ถ้าเฮาไปเนตานวันเดียวมันก็นัก พระสงฆ์สามเณรฉันบ่เป๊ะ ทยอยตานไปเต๊อะญาติโยมเน่อ วันพูกนี้วันตี้ 14 ก็โยมคุณแม่กานดา ศรีเนตร พร้อมครอบครัวลูกหลาน เวลา 9 โมงเกิ่ง เปิ้นจะมาถวายตานผ้าป่าตี้วัดปากตางเจริญ ใผว่างก็มาร่วม วันพูก 9 โมงเกิ่งแล้ววัดแล้ววาแล้ว เผิกเข้าตอนเดียว เผิกเข้าตอนเดียวก็แล้วอะ ถวายเพลแล้วก็จบ วันตี้ 14 คือวันพูก แล้วก็งานตี้ก๋ำหนดว่า 14 เก๊าหนทีนะ ตี้ดอยนางแก้วเปิ้นก็เลื่อนกั๋นแล้วเน่อ เลื่อนไปเป๋นวันตี้ 19 ปู้นนะ เลื่อนไปเป๋นวันตี้ 19 19 ปู้นนี่เป๋นวันอาทิตย์ วันอาทิตย์สดใสเนาะ เปลี่ยนเป๋นวันตี้ 19 ปู้น โอ้ ถ้าเป๋นวันพูกก็ยุ่งแต๊ก่ะ เพราะว่าทีมงานพระสงฆ์หลายต๋นก็ติด แถมอย่างนึ่งก็ โอ้ พระสงฆ์ตั๋วหลักแต๊ๆ ก็คงจะบ่ได้มา ก็โยมป้อของท่านพระครูชลทานพิทักษ์ หรือว่าตุ๊ลุงแดง วัดแม่ฮ่องไคร้ ดอยสะเก็ดนี่ เปิ้นได้เถิงแก่กรรมไป คือป้ออุ๊ยหม่อนนวล ติปปะละ อายุ 97 ปี๋ บ่าเดี่ยวนี้เปิ้นก็ตั้งศพบำเพ็ญกุศลอยู่บ้านเลขตี้ 119 หมู่ 2 บ้านหลายหน้า ตำบลแม่ฮ้อยเงิน แม่ฮ้อยเงินนี่เนาะ อำเภอดอยสะเก็ด เจียงใหม่ อายุได้ 97 ตะวาเมื่อตอนก็อู้ท่านพระครูอยู่ แล้วก็ท่านบอกว่า เดี๋ยวผมจะไปเตสน์ธรรมหื้อป้อก่อนนะ อ๋อ เวลาประมาณทุ่มป๋าย โยมป้อนวล อุ๊ยหม่อนนวล ติปปะละ ก็ละสังขาร อายุได้ 97 ปี๋เนาะ ก็ฝากแสดงความเสียใจ๋ไปตวย หลายท่านคงจะฮู้จักเนาะ ก็ท่านพระครูชลทานพิทักษ์เนี่ย เปิ้นก็ไปอยู่ตี้อันม่อนดอยนางแก้วนั้นน่ะ อยู่ตลอด เปิ้นไปเป๋นก๋ำลังสำคัญเหมือนกั๋น ในสายดอยสะเก็ด ถ้าจัดงานวันพูกนี่ยุ่งแหละ ท่านพระครูเปิ้นก็บ่ได้ไปอะ บุญไป เป๋นบุญของเปิ้นไป บุญป้ออุ๊ยเนาะ ก็เจ็บมาหลายเป๋นเดือนแล้วไอ้นี่ นอนออดๆ แอดๆ เป๋นเดือนแล้ว ก็เลื่อนเป๋นวันตี้ 19 เสีย งานตี้เฮาจะตานธรรมนะ ธรรมเปตตภี ตานหาผีต๋ายเก่าเน่าเมิน ตานหาบรรพบุรุษป้อแม่ ก็หลายคนก็ทยอยไปตานน่ะนะ วันนี้วันพูกใผจะไปแถมก็ได้ ทยอยไป ถ้าว่าได้กะได้หยังไว้แล้วอี้นะ แล้วใผจะตานธรรมเปตตภีก็ตานวันตี้ 19 เวลา 10 โมงเน่อ ญาติโยมไปรวมเอากั๋นธรรมเอาหยังไป แล้วเฮาก็ฟังธรรมเหียผูกเดียว ก็เปตตภีมันเหมือนกั๋นหมด จะไปเตสน์เหียหมดกู้ผูกก่อ เอามารวมกั๋นหั้นน่ะ เฉพาะเปตตภีอะ 10 โมงเถิง 11 โมง วันตี้ 19 วันอาทิตย์เน่อ ดาสังดาครัว ฟังธรรมแล้วก็ถวายเพล ถวายเพลศรัทธากิ๋นข้าวแล้วก็แล้วละ จากนั้นก็ตลอดทั้งวัน ใผไปเมื่องายก็ตานเมื่องาย ใผไปเมื่อตอนก็ตานเมื่อตอน ใผไปตอนบ่ายก็ไปตานตอนบ่าย คนบ่หลาย เพราะว่าทยอยกั๋นไป บ่ได้ไปประกอบพิธีนั่งรวมกั๋น บ่ได้ไหว้พระฮับศีลอะหยังอะ ไปเถิงก็ติ้วสัง ติ้วครัว สำรับไปต่องหย่องต่องหย่อง ไปแถวก็เก๋ณฑ์ พระเปิ้นก็เตสน์ธรรมหื้อเหีย ปั๋นปอนเหีย เอาไปเก๋ณฑ์พระเจ้าเหียก็แล้วอะ ปิ๊ก อันนี้ญาติโยมเน่อ ก็ฝากเจิญจวนตวย วันตี้ 19 ตี้ม่อนพระศรีสองเมืองเนาะ เอา ใผจะโทรมา เหลือเวลาแถมหน้อย แถมประมาณ 6-7 นาที 0998366322 กำเดียวไปฟังธรรมะภาคภาษาไตใหญ่ ประมาณชั่วโมง แล้วก็ตี 5 เถิง 6 โมงก็มาปะอาตมาแถมกำเนาะ เข้ารายก๋านแถมชั่วโมง อันนั้นเข้ารายก๋านพร้อมกั๋นกับสถานีเครือข่ายคลื่นสีขาว บ่าเดี่ยวนี้ก็ได้ยินสามสี่สถานี 104 ฝายหิน เมืองฝางเหีย แม่แจ่มเหีย ลำปางเหีย ตางห้วยตองสักนี่ดักปิ้งอยู่เน่อ วันเนี้ยวันพูกช่างจะมาแป๋ง ฝนตกขึ้นเสาบ่ได้ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังท่านพระอาจารย์แต่เมื่อตี 3 แล้วนะเจ้า ดีแล้วกะ เจ้า บ่หลับ มันเถิงเวลาแล้ว มันเถิงจะฟังธรรมะแล้วกะ ดีแล้ว ท่านพระครูอู้ม่วน บรรยายม่วนทุกอย่าง เจ้า ฟังเดือตี 5 ก็ฟังแถม เจ้า โมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ สายต่อไป 0998366322 เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว โอ้ ป้อน้อยบุญปั๋นเนาะ โอ้ ฟังอยู่เน่อ เออ โอ้ ชัดเจนดีนะ อนุโมทนาสาธุโดยกู้อย่างกู้อันตี้เปิ้นพ้นผ่านมา กึ๊ดว่าคงบ่ได้ทำผิดอย่างตุ๊เปิ้นท่านพระครูว่า คงจะทำถูกไปหน้อยอยู่ เออ น้อมเข้ามาใส่ตน บารมีธรรมท่านเน่อ เออ น้อมเข้ามาใส่ตนแล้วก็หื้อคะแนนตั๋วเก่าตึงวันตึงวัน ตื่นมาก่อนนอน เจริญปอน เจริญปอน ไหว้สาท่านพระครู อ้าว ป้อบุญธรรมเนาะ ครับผม เออ ครับ ป้อบุญธรรม ท่านพระครูครับ ชัยกาด ท่านพระครู เออ บรรยายได้ดีเน่อ เออ คนเฮาก็คนเฮานี่บ่พ้นท่านพระครูเนาะ แน่นอนนี่นะ กลัวหรือบ่กลัว จะปฏิเสธหรือปฏิเสธ เออ จะชอบหรือบ่ชอบจะได้ เฮาก็ขอให้ ก็ต้องยอมรับ ท่านพระครูเนาะ ความแก่ ความชรา ความต๋าย ท่านพระครูเนาะ เออ นะครับ อย่างวันนี้ก็เข้าหาแหมแล้วเนาะ เข้าแหมวันแล้ว แหมวันนึ่งละ ครับ เออ สิ่งตี้เหลือนี่ก็ ส่วนตี้เหลืออายุนี่ก็ฮู้เหลือเต้าใดเนาะ ส่วนตี้เหลือก็คือเหลือแต่ไว้แต่ความดีนะ คือสร้างความดีนะ ท่านพระครู อย่างท่านพระครูว่าเนาะ เออ เออ แน่นอน นะครับ แน่นอน เออ โยมป้อขอคำสอน คำอธิบายธรรมะบรรยายของท่านพระครูได้เจ้าวันนี้ นำมาปฏิบัติกับชีวิตประจำวันตี้เหลือนี่อยู่ในท่านพระครูเน่อ โอ้ เนาะ อนุโมทนา เออ โยมป้อขอหื้อกำลังใจ๋เน่อเนาะ ท่านพระครูเนาะ ยินดี ยินดี ครับ ครับผม ครับ กราบนมัสการนะครับ ป้อบุญธรรม ชัยกาด นี่เปิ้นฟังตลอดเนาะ หลายๆ ท่าน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน เอามาจากบ้านลุก แจ้ห่มเจ้า แจ้ห่ม ลำปาง เจ้า อ๋อ บ้านลุกเจ้า บ้านลุกอีก ฟัง เจ้า สถานีไหนนี่ บ้านลุก 104 เจ้า 104 ฝายหินกะ โอ้ เจ้า ฟังชัดดีเจ้า เจ้านี่มันเสียงมันนั่นนี่ เออ ปอยดีเจ้า เออ เออ ดูต่างฟัง ให้กำลังใจ๋ท่านเนาะ เจ้า ให้กำลังใจ๋ท่านพระครูนะเจ้า ส่งกำลังใจ๋ไปเถิงลำปางปู้นเน่อ เจ้า ไหว้สาเจ้า เออ สาธุ ลำปาง บ้านลุก ลำปาง 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด ฟังอยู่แจ่งหัวลินเจ้า ชัดเจนดีเจ้า แจ่งหัวลิน เมืองฝาง เจ้า ฟังแล้วเป๋นอย่างใดพ่องแม่ เจ้า ได้คติสอนใจ๋ดีเจ้า ได้เรื่องหยัง ปอจะสรุปความได้ก่อฮะ ได้คติเรื่องหยังวันนี้ โอ้ บ่จัก เรื่องความแก่เฒ่าชรา เรื่องก๋าลเวลา เรื่องความประมาท เอกอะแม่ โมทนาเน่อ เอาสายต่อไป 0998366322 อ้าว มีกะเข้ามา เจริญปอนอู้จ๋ากั๋น จะตี 4 ละ เออ จะตี 4 ละ ก็เดี๋ยวก็ได้พักละ พักชั่วโมง ฟังรายก๋านธรรมะไตใหญ่ชั่วโมงละ ปะอาตมากำตี 5 เจริญปอน เจ้า ไหว้สาเจ้า ท่านครู จากดงป่าเป้าเจ้า แม่กันธนีกะ เจ้า แม่นแล้วเจ้า ฟังตางออนไลน์นี่เนาะ เจ้า แม่นแล้วเจ้า เจ้า ติดต๋ามอยู่ตลอด ได้โทรบ่ได้เจ้า เออ เออ เจ้า เจ้า โมทนาเน่อ ไหว้สาเจ้า เอาละ เปิ้นก็จ้างจะอู้ต่อหยัง อาตมาก็ถ้าอู้ก็กั๋วสวนกำอู้กับเปิ้นเนี่ย เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ว่าไปเลย สายสุดท้ายแล้ว เฮาก็กึ๊ดดี ทำดี พูดดีนะ ก็เฮาอันใดมันดีผิด เฮาก็บ่ทำเหมือนกั๋นเนาะ ร้านยำที่อร่อยต้อง ตั้งใจทำความดีทุกวันเลย ชัดเจนดีเจ้า ไหว้สาเจ้า อ้าว สายสุดท้าย ลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง